தென்கிழக்கு தேன் சிட்டு செம்பருத்தி பூ செல்லம் கொஞ்சுதே. ఇక్కడ ఉన్న డ్రైనేజ్ లో ఒక బర్డ్ బేబీ అనేది పడిపోయింది. ఈ కాలంలో కొట్టుకుంటూ అలా వెళ్ళిందని ఇక్కడ చూసిన వాళ్ళు అయితే చెప్పారు. అది లోపలికి వెళ్ళిపోయినట్టుంది బహుశా. సో దాన్ని అయితే తీయాలి. సో ఫైనల్ గా అయితే తీసాము. మీరు చూడొచ్చు వాటర్ తాగేసి ఇదంతా ఎలా అయిపోయిందో. மழையடிக்கும் கோஞ்சிரிப்பில் செடி முளைக்கும்